హైదరాబాద్ రవీంద్ర భారతిలో సృజన వంక కూచిపూడి నృత్యం నేత్రపర్వంగా సాగింది. జాతీయ సంగీత నాటక అకాడమీ అవార్డు గ్రహీత ప్రముఖ కూచిపూడి గురువు దీపికారెడ్డి వద్ద కఠోరమైన శిక్షణ పొందిన ఈ యువ కళాకారిణి తన అభినయంతో ఆకట్టుకుంది. ఈ కార్యక్రమానికి ముఖ్య అతిథిగా పద్మశ్రీ డాక్టర్ బీసీ రాయ్, జాతీయ అవార్డు గ్రహీత డాక్టర్ రఘురాం సహా పలువురు హాజరయ్యారు. దీపాంజలి డాన్స్ అకాడమీ 30 సంవత్సరాలకు పైగా ఎంతో మంది కూచిపూడి నృత్యకారులను తయారు చేసి దేశ విదేశాల్లో మన సంస్కృతి సాంప్రదాయాలను కాపాడుతున్నారని వారు పేర్కొన్నారు. Thank you.